ފަހެއް. ހައެއް. ހަތެއް. ހައެއް. ނުވައެއް. 10އެއް. 11. 12. 13. 14. 15. 16. 17. 18. 19.